పుత్రిక భాగంగా సృష్టించిన పోస్టు జూనియర్ పంచాయతీ కార్యదర్శి. సో మాకు స్టార్టింగ్లో 3 సంవత్సరాలకు ప్రొబేషన్ పీరియడ్ నిర్ణయించారు. అది 2022లో పూర్తయింది. అయితే అసెంబ్లీలో ముఖ్యమంత్రి గారు మా శాలరీని 20,719 రూపాయలకు పెంచుతూ మరొక సంవత్సరం ప్రొబేషన్ పీరియడ్ను ఎక్స్టెండ్ చేయడం జరిగింది. అది కూడా మొన్న ఏప్రిల్ 11, 2023 తేదీ నాటికి పూర్తి అయినది. కావున మా 4 సంవత్సరాల ప్రొబేషన్ పీరియడ్ని కూడా సర్వీస్గా పరిగణిస్తూ తొందరగా రెగ్యులరైజ్ చేయాలని గౌరవ ఎంపీపీ గారికి ఈరోజు జరిగే మండల సర్వసభ్య సమావేశంలో తీర్మానించవలసిందిగా కోరడం. కావున ఇట్టి విషయాన్ని గవర్నమెంట్ దృష్టికి తీసుకుపోగలరని కూడా కోరడం. మా న్యాయమైన డిమాండ్ను నెరవేరుస్తూ అందరికీ జేపీఎస్ ఓపీఎస్ అని సంబంధం లేకుండా అందరికీ 9,355 కుటుంబాలకి రెగ్యులరైజ్ చేస్తూ సంతోషకరమైన వార్త చెప్పాలనే విధంగా కోరుతున్నాం. ఒకవేళ మరి సమ్మెకి వెళ్ళే అవకాశాలు ఏమి? అటువంటి ఆలోచన ప్రస్తుతానికైతే ఏం లేదు. నిన్న కూడా జరిగిన చర్చల్లో వాళ్ళు సమ్మె విరమిస్తున్నామని ప్రకటించారు. సో గవర్నమెంట్ నుంచి ఆశాజనకరమైన విషయం వస్తుందని వాళ్ళు ఒక 1 మంత్ తర్వాత చెప్పడం జరిగింది. మేము మీ రెగ్యులరైజ్ చేస్తూ జీవో ఇస్తామని. సో దాని గురించి మేము కూడా వెయిట్ చేస్తున్నాం. అంటే తప్ప సమ్మె ఉద్దేశం అయితే ప్రస్తుతానికి అంటే ప్రస్తుతానికి నోటిఫికేషన్ అంటే నోటీస్ ఇచ్చేసిన తప్ప కానీ సమ్మెకి వెళ్ళడానికి అయితే ఏం లేదు. ప్రయత్నంగా గవర్నమెంట్ స్పందించిన ఎడల న్యాయబద్ధమైన కోరిక కాబట్టి మాది దాన్ని ఇట్లా మళ్ళీ ఇంకెన్ని రోజులు వెయిట్ చేస్తారు? మళ్ళీ నోటీస్ ఇచ్చేసిన 1 మంత్ తాత్కాలికంగా సమ్మెను వాయిదా వేయడం. పంచాయతీరాజ్ చట్టం ప్రకారం నోటిఫికేషన్ ప్రకారం జేపీఎస్ అనే కొత్త పోస్టును సృష్టించి గౌరవ ముఖ్యమంత్రి గారు నోటిఫికేషన్ రిలీజ్ చేయడం జరిగింది. అందరం కూడా రూల్ ఆఫ్ రిజర్వేషన్ కింద ఈ ఉద్యోగంలో మంచిగా స్టేట్ వైడ్ మెరిట్ లిస్టులో అందరం ప్రభుత్వ నియమ నిబంధనల మేరకు నియమించబడ్డాము. కానీ ప్రతి గవర్నమెంట్ ఉద్యోగికి 2 సంవత్సరాలు మాత్రమే ప్రొబేషన్ ఉంటుంది. కానీ నోటిఫికేషన్లో 3 సంవత్సరాలు అన్నారు. ఆ 3 సంవత్సరాలు కూడా ఇక్కడ ఉన్న ప్రస్తుత పంచాయతీ కార్యదర్శులందరికీ పూర్తవ్వడం జరిగింది. తర్వాత దాన్ని జీవో నెంబర్ 26తోని 4 సంవత్సరాలకు పెంచారు. అది కూడా కంప్లీట్ అయింది. కాబట్టి ప్రభుత్వం జూనియర్ పంచాయతీ కార్యదర్శులు అందరినీ రెగ్యులరైజ్ చేయాలని, ఓపీఎస్లను జేపీఎస్గా కన్వర్ట్ చేసి వాళ్ళకు ఉద్యోగ భద్రత కల్పించాలని మా వేలేరు మండల పంచాయతీ కార్యదర్శుల తరఫున ప్రభుత్వానికి విజ్ఞప్తి చేయడం జరుగుతుంది.